প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, কেনে জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেনে বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কা মনত গরাই দিদ্দি। মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। আঁর নবী ন আইয়ে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে প্রতিবাদ গরিবার অধিকার ন আছিল। এত বড় হারাপ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লায় যিবারে দুনিয়াত ফাটাইয়ে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাপ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনর আঁর নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই উগ্গো জান্নাত। যার ঘরত দুয়ো মাইয়াফোয়া, তাল্লাই দুয়ো জান্নাত। যার ঘরত তিন্নো মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফোয়া ইবা যেত্তে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাপ, নবী আইয়েরে উনরে এক্কেবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজেরার কুজেরা আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ভিন্ন মাথা কারে বা। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে এব্বেরে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজিয়া এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দিই, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই দে, নষ্ট অই যার গই দে, ইন আঁরাত্তুন মাথাত নাই, হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, قد أفلح من زكاها, যে নিজরে ফবিত্র গরিত ফাইজ্যি, যার অন্তর ফবিত্র গরিত ফাইজ্যি, ও মরদ ফোয়া, ও মাইয়াফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত আইত ফারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাকে, অন্তরগান যদি ফরিষ্কার থাকে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগো আলোকিত বানাই ফেলাইবো। সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বাধা নাই। আর যদি হদে না, না, আঁই আঁধারত ডর লাগে, থাইতাম ন, তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, ওডো, অ ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো? অবা কিল্লে, অমা কিল্লে? হদ্দে আঁই আঁধারত থাইত ন ফারি দে ন জানস? তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম? আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনারা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ওয়া মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ওয়া যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাইগ্গো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবা মনে আরেক্কানা বড় অইত ফারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এই হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগত, শেষ জান্নাতত। সুবহান। তো দুনিয়াত্তুন হবরত যাইয়ুম দে ইয়ান কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাইক্যে না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাইক্যে না চলের? গাড়ি চলমান আছে, ইবা স্টপ নাই। ইবা জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবা। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো। যত প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ঈমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, কেন জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেন বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কান মনত গরাই দিদ্দি। মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। তান নবী ন আইয়ে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে প্রতিবাদ গরিবার অধিকার ন আছিল। এত্ত বড় হারাপ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লায় যিবারে দুনিয়াত ফাটাইয়ে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাপ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনরার নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই উগ্গো জান্নাত। যার ঘরত দুয়ো মাইয়াফোয়া, তাল্লাই দুয়োন জান্নাত। যার ঘরত তিন্নো মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফোয়া ইবা যেত্তে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাপ, নবী আইয়েরে উনরে একবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজেরার কুজেরা আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি, ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন ন মাতে কারে বা। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে একবারে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজি এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দি, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই দে, নষ্ট অই যার গই দে, ইন আঁরাত্তুন মাথাত নাই। হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, قد أفلح من زكاها, যে নিজরে ফবিত্র গরিত ফাইজ্যি, যার অন্তর ফবিত্র গরিত ফাইজ্যি, ও মরদ ফোয়া, ও মাইয়াফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত থাইকত ফারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাহে, অন্তরগান যদি ফরিষ্কার থাহে, ওই কলবত্তুন নূর বাইর অইয়েরে হবরগো আলোকিত বানাই ফেলাইবো। সুবহানাল্লাহ। আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বান্দা নাই। আর যদি হদে না, না, আঁই আঁধারত ডর লাগে, থাইতে ন, তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, ওডো, অ ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো? অ বা কিল্লে, অ মা কিল্লে? হদ্দে আঁই আঁধারত থাইত ন ফারি দে ন জানস? তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম? আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনরা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ওয়া মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ও যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাগবো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবা আঁর মনে অয় আরেক্কানা বড় অইত ফারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এই হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগৎ, শেষ জান্নাতত। সুবহানাল্লাহ। তো দুনিয়াত্তুন হবরত যাইয়ুম they N কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাইক্যে না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাইক্যে না চলের? গাড়ি চলমান আছে, ইবা স্টপ নাই। ইবা জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবা। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো। যত প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ইমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনরাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লার দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেন বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কান মনত গরাই দিদ্দি, মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। তান নবী ন আইয়্যে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে প্রতিবাদ গরিবার অধিকার ন আছিল। এত্ত বড় হারাপ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লাহ যিবারে দুনিয়াত ফাটাইয়্যে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাপ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনরার নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই উগ্গো জান্নাত। যার ঘরত দুয়ো মাইয়াফোয়া, তাল্লাই দুয়ো জান্নাত। যার ঘরত তিন্নো মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফোয়া ইবা যেত্তে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাপ, নবী আইয়েরে উনরে এক্কেবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজেরার কুজেরা আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি, ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন্না মাথা কারে বা। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে এব্বেরে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজিয়া এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দিই, যার হারণে নিজরগান বাজাই রাইবাল্লাই বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই, নষ্ট অই যার গই, আঁরাত্তুন মাথাত নাই, হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, قد أفلح من زكاها, যে নিজরে ফবিত্র গরিত ফাইজ্যে, যার অন্তর ফবিত্র গরিত ফাইজ্যে, ও মরদ ফোয়া, ও মাইয়াফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত আইত ফারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাকে, অন্তরগান যদি ফরিষ্কার থাকে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগো আলোকিত বানাই ফেলাইবো। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বান্দা নাই। আর যদি হদে না, না, আঁই আঁধারত ডর লাগে, থাইতাম ন, তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, ওডো, ও ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো? অবা কিল্লে, অমা কিল্লে? হদ্দে আঁই আঁধারত থাইত ন ফারি দে ন জানস? তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম? আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনারা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ওয়া মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ও যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লে জ্বালা বালাই দিতে লাগবো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবান মনে আরেক্কানা বড় অইত ফারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এই হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগৎ, শেষ জান্নাতত। সুবহান। তো দুনিয়াত্তুন হবরত যাইয়ুম দে ইয়ান কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাকি না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাকি না চলের? গাড়ি চলমান আছে, ইবে স্টপ নাই। ইবে জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবে। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো। যত প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ঈমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লার দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেনে বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কান মনত গরাই দিদ্দি, মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। এত্তান নবী ন আইয়ে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে ফতিবাদ গরিবার অধিকার ন আছিল। এত্ত বড় হারাফ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লায় যিবারে দুনিয়াত ফাটাইয়ে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাফ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনরার নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই উগ্গো জান্নাত। যার ঘরত দুয়ো মাইয়াফোয়া, তাল্লাই দুয়ো জান্নাত। যার ঘরত তিন্নো মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর কেনে জোরে? নবীয়ে হদ্দে, মাইয়াফোয়া ইবা যেত্তে তোঁয়ার মা, ইবা ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাফ, নবী আইয়েরে উনরে একবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজেরার কুজেরা আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি, ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন ন মাতে কারিবো। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে একবারে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজিয়া এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দিই, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই, নষ্ট অই যার গই, ইন আঁরাত্তুন মাথাত নাই। হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, قد أفلح من زكاها, যে নিজরে ফবিত্র গরিত ফাইজ্যে, যার অন্তর ফবিত্র গরিত ফাইজ্যে, ও মরদ ফোয়া, ও মাইয়াফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত আইত ফারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাকে, অন্তরগান যদি ফরিষ্কার থাকে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগো আলোকিত বানাই ফেলাইবো। সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, কেন জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বাধা নাই। আর যদি হদে, না না, আঁই আঁধারত ডর লাগে, থাইতাম ন, তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, ওডো, অ ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো? অবা, কিল্লে? অমা, কিল্লে? হদ্দে আঁই আঁধারত থাইত ন ফারি দে ন জানস? তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম? আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনারা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, কেন জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ওয়া মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ওয়া যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাগবো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবান মনে আরেক্কানা বড় অইত ফারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এই হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগত, শেষ জান্নাতত। সুবহান। তো দুনিয়াত্তুন হবরত যাইয়ুম দে ইয়ান কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাকি না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাকি না চলের? গাড়ি চলমান আছে, ইবে স্টপ নাই। ইবে জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবে। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো। যত প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ইমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লার দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেনে বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কান মনত গরাই দিদ্দি। মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। তান নবী ন আইয়ে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে প্রতিবাদ গরিবার অধিকার ন আছিল। এত বড় হারাপ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লায় যিবারে দুনিয়াত ফাটাইয়ে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাপ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনর আঁর নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গুয়া মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গুয়া মাইয়াফোয়া, তাল্লাই উগ্গুয়া জান্নাত। যার ঘরত দুয়া মাইয়াফোয়া, তাল্লাই দুয়ান জান্নাত। যার ঘরত তিন্না মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফোয়া ইবা যেত্তে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাপ, নবী আইয়েরে উনরে এক্কেবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজের আর কুজের আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি, ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন ন মাতে কারিবো। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে এব্বেরে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজিয়া এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দিই, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই দে, নষ্ট অই যার গই দে, ইন আঁরাত্তুন মাথাত নাই। হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, "قد أفلح من زكاها", যে নিজরে ফবিত্র গরিত ফাইজ্জে, যার অন্তর ফবিত্র গরিত ফাইজ্জে, ও মরদফোয়া, ও মাইয়াফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত থাইত ফারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাকে, অন্তরগান যদি ফরিষ্কার থাকে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগা আলোকিত বানাই ফেলাইবো। সুবহানাল্লাহ। আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বান্দা নাই। আর যদি হদে, "না, না, আঁই আঁধারত ডর লাগে, থাইত ন", তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, "ওডো, অ ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো।" "অ বা, কিল্লে? অ মা, কিল্লে?" হদ্দে, "আঁই আঁধারত থাইত ন ফারি দে ন জানস?" "তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম?" আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনরা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ওয়া মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ওয়া যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাইগ্গো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবা মনে আরেক্কানা বড় অইত ফারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এই হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগত, শেষ জান্নাতত। সুবহানাল্লাহ। তো দুনিয়াত্তুন হবরত যাইয়ুম they in কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাইক্কে না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাইক্কে না চলের? গাড়ি চলমান আছে, ইবা স্টপ নাই। ইবা জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবা। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইয়া, ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো। যত প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ঈমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনরাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লার দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেনে বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কা মনত গরাই দিদ্দি। মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। তান নবী ন আইয়্যে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে প্রতিবাদ গরিবার অধিকার ন আছিল। এত্ত বড় হারাফ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লায় যিবারে দুনিয়াত ফাটাইয়্যে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যেই সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাফ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনরার নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই উগ্গো জান্নাত। যার ঘরত দুয়ো মাইয়াফোয়া, তাল্লাই দুয়োন জান্নাত। যার ঘরত তিন্নো মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফোয়া ইবা যেত্তে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাফ, নবী আইয়েরে উনরে এক্কেবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজের আর কুজের আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি, ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন ন মাতে কারে বা। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে এব্বেরে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজিয়া এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দিই, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই দে, নষ্ট অই যার গই দে, ইন আঁরাত্তুন মাথাত নাই। হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, "قد أفلح من زكاها", যে নিজরে ফবিত্র গরিত ফাইজ্যে, যার অন্তর ফবিত্র গরিত ফাইজ্যে, ও মরদ ফোয়া, ও মাইয়া ফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত আইত্তারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো ইবা আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাহে, অন্তরগান যদি ফরিষ্কার থাহে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগো আলোকিত বানাই ফেলাইবো। আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বান্দা নাই। আর যদি হদে, "না, না, আঁই আঁধারত ডর লাগে, থাইতাম ন", তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, "ওডো, অ ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো।" "অবা, কিল্লে? অমা, কিল্লে?" হদ্দে, "আঁই আঁধারত থাইত ন ফারি দে ন জানস?" "তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম?" আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনরা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ওয়া মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ওয়া যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাইগ্গো, আঁর বাফরে হইদ্দে বিয়া গরে, ইবে তো বিয়া ন গরের ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবা আঁর মনে আরেক্কানা বড় অইত্তারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এ হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগত, শেষ জান্নাতত। সুবহানাল্লাহ। তো দুনিয়াত্তুন হবরত যাইয়ুম দে ইয়ান কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাইক্কে না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাইক্কে না চলের? গাড়ি চলমান আছে, ইবা স্টপ নাই। ইবা জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবা। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইয়া, ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো। যত প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ঈমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লার দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়য়ানরে ইতিহাসত কি হঅ দে? আইয়ামে, কেনে বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কান মনত গরাই দিদ্দি। মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। এত্তে নবী ন আইয়ে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে প্রতিবাদ গরিবার অধিকার ন আছিল। এত্ত বড় হারাপ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লায় যিবারে দুনিয়াত ফাটাইয়ে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাপ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনর আঁর নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গুয়া মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গুয়া মাইয়াফোয়া, তাল্লাই উগ্গুয়া জান্নাত। যার ঘরত দুয়া মাইয়াফোয়া, তাল্লাই দুয়ান জান্নাত। যার ঘরত তিন্না মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে, ইল্লে গরি থাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফোয়া ইবা যেত্তে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাপ, নবী আইয়েরে উনরে একবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজের আর কুজের আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি, ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন ন মাতে কারে বা। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে একবারে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজিয়া এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দি, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই দে, নষ্ট অই যার গই দে, ইন আঁরাত্তুন মাথাত নাই। হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, قد أفلح من زكاها, যে নিজরে ফবিত্র গরিত ফাইজ্যি, যার অন্তর ফবিত্র গরিত ফাইজ্যি, ও মরদফুয়া, ও মাইয়াফুয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত থাইত ফারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাহে, অন্তরগান যদি ফরিষ্কার থাহে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগা আলোকিত বানাই ফেলাইবো। সুবহানাল্লাহ। আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বান্দা নাই। আর যদি হদে না, না, আঁই আঁধারত ডর লাগে, থাইত ফাইত্তাম ন, তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, ওডো, অ ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো? অবা কিল্লে, অমা কিল্লে? হদ্দে আঁই আঁধারত থাইত ন ফারি দে ন জানস? তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম? আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনরা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ও মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ও যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিয়ো। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাগবো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবা মনে হয় আরেক্কানা বড় অইত ফারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এই হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগত, শেষ জান্নাতত। সুবহানাল্লাহ। তো দুনিয়াত্তুন হবরত যাইয়ুম they N কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাকি না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাকি না চলের? গাড়ি চলমান আছে, ইবা স্টপ নাই। ইবা জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবা। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো। যত প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ইমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনরাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লার দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেনে বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কান মনত গরাই দিদ্দি। মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। তান নবী ন আইয়ে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে ফতিবাদ গরিবার অধিকার ন আছিল। এত্ত বড় হারাফ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লাহ যিবারে দুনিয়াত ফাটাইয়ে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাফ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনরার নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই উগ্গো জান্নাত। যার ঘরত দুয়ো মাইয়াফোয়া, তাল্লাই দুয়োন জান্নাত। যার ঘরত তিন্নো মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফোয়া ইবে যেত্তে তোঁয়ার মা, ইবে ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবে যেত্তে তোঁয়ার বউ, ইবে তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাফ, নবী আইয়েরে উনরে এক্কেবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজের আর কুজের আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি, ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন্না মাথা কারে বা। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে এব্বেরে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজিয়া এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দি, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গদে, নষ্ট অই যার গদে, ইন আঁরাত্তুন মাথাত নাই। হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, "قد أفلح من زكاها", যে নিজরে ফবিত্র গরিত ফাইজ্জে, যার অন্তর ফবিত্র গরিত ফাইজ্জে, ও মরদ ফোয়া, ও মাইয়া ফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত আইত্তারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাহে, অন্তরগান যদি ফরিষ্কার থাহে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগো আলোকিত বানাই ফেলাইবো। সুবহানাল্লাহ। আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বান্দা নাই। আর যদি হদে, "না, না, আঁই আঁধারত ডর লাগে, থাইতাম ন", তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, "ওডো, ও ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো।" "অবা, কিল্লে? অমা, কিল্লে?" হদ্দে, "আঁই আঁধারত থাইত ন ফারি দে ন জানস?" "তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম?" আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনরা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনরাত্তুন এক্কান ফ্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ওয়া মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ওয়া যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাগবো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবা আঁর মনে আরেক্কানা বড় অইত্তারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এ হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগৎ, শেষ জান্নাতত। সুবহানাল্লাহ। তো দুনিয়াত্তুন হবরত যাইয়ুম দে ইয়ান কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাকি না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাকি না চলের? গাড়ি চলমান আছে, ইবা স্টপ নাই। ইবা জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবা। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো। যত প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ঈমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেনে বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কান মনত গরাই দিদ্দি। মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। আঁর নবী ন আইয়্যে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফোয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে প্রতিবাদ গরিবার অধিকার ন আছিল। এত বড় হারাপ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর। এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লায় যিবারে দুনিয়াত ফাটাইয়্যে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফোয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফোয়া অক্কলরে টিস্যু পেপারত্তুন হারাপ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনর আঁর নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গো মাইয়াফোয়া, তাল্লাই উগ্গো জান্নাত। যার ঘরত দুয়ো মাইয়াফোয়া, তাল্লাই দুয়ো জান্নাত। যার ঘরত তিন্নো মাইয়াফোয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফোয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফোয়া ইবা যেত্তে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফোয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফোয়া উনরে হারাপ, নবী আইয়েরে উনরে এক্কেবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজেরার কুজেরা আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন ন মাতে কারে বা। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে এব্বেরে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবার লাই নাকি মিটাইবার লাই? আজিয়া এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দিই, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই দে, নষ্ট অই যার গই দে, ইন আঁরাত্তুন মাথাত নাই, হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, قد أفلح من زكاها, যে নিজরে ফবিত্র গরিত ফাইজ্যি, যার অন্তর ফবিত্র গরিত ফাইজ্যি, ও মরদ ফোয়া, ও মাইয়াফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত আইত ফারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাকে, অন্তরগান যদি ফরিষ্কার থাকে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগো আলোকিত বানাই ফেলাইবো। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বাধা নাই। আর যদি হদে না, না, আঁই আঁধারত ডর লাগে, থাইত ফাইত্তাম ন, তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারা হদ্দে, ওডো, অ ফুত, তুই আঁর হবরর মইধ্যে তিন্নো হোল্ডার লাগাই দিস। তিন্নো? অবা কিল্লে, অমা কিল্লে? হদ্দে আঁই আঁধারত থাইত ন ফারি দে ন জানস? তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম? আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনারা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ও মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ও যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাগবো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবান মনে আরেক্কানা বড় অইত ফারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এই হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগত, শেষ জান্নাতত। সুবহান। তো দুনিয়াত্তুন হবরত যাইয়ুম দে ইয়ান কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাইক্যে না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাইক্যে না চলের? গাড়ি চলমান আছে, ইবে স্টপ নাই। ইবে জান্নাতত যাইয়েরে, ইয়ো আল্লাহ চাইলে স্টপ অইবো দে, নইলে স্টপ নাই, চলাইবো দে ইবে। সুবহানাল্লাহ ন হঅ। আরেক্কানা জোরে হন না। ইয়া দুনিয়াত মইধ্যে আঁরা আইস্যি দে 10-12 বছর, 20 বছর নয়। এইল্লা চলাত থাইক্কুম দেরি দে জান্নাতত। ইয়ত এক্কান জিনিস এক্কানা মনত রাইবেন। ইসলাম বুঝিবার বিষয়। বিশ্বাস গরন ভাই, যত বুঝিবেন, তত অনর অন্তরর মইধ্যে প্রেম বাড়িবো, তত বিশ্বাস মজবুত অইবো। যত বিশ্বাস মজবুত অইবো, তত অনর ঈমান শক্ত অই যাইবো। ডঁর গরি হন সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান ফশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কান জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লার দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরার নবী আইবার আগে সময়নরে ইতিহাসত কি হঅ দে? আইয়ামে, কেনে বুইজ্জুন? আইয়ামে জাহিলিয়া মানে কি হইত ফারন নি? পৃথিবীর ইতিহাসত আইয়ামে জাহিলিয়া বলতে হনো শব্দই ন আছিল, শুধু আঁর নবীর আইবার আগদি আছিল। এর আগে ফরে আর হনো আইয়ামে জাহিলিয়া। বেগ্গুনে জানন, শুধু এক্কান মনত গরাই দিদ্দি। মা বাফে মাইয়ারে জীবন্ত হবর দন্নান এবাদত মনে গইত্তো। নাউজুবিল্লাহ ন? আরেক্কানা জোরে হঅ না, নাউজুবিল্লাহ। আনন্দ উল্লাস গরি গরি নাচি নাচি মাইয়ারে জীবন্ত হবর দিতো দে এই সমত। তান নবী ন আইয়ে। সুবহানাল্লাহ হন না। রাস্তা দি আঁডি যার ভাই বোন, এই মাইয়াফুয়ার গলার মইধ্যে যে রশি ফরাই দিতে যিবে তার ভাই অইয়েরে ফতিবাদ গরিবার অধিকার ন আছিল। এত্ত বড় হারাপ যুগ। জমিনে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, এক্কানা রহমত গরো না। এক্কানা বুইজ্জুন? আসমানে হদ্দে, আল্লাহ, আঁত্তুন তো আর সইজ্য নঅর, কিছু এক্কান গরো না। আজরাইলে হদ্দে, আল্লাহ, আঁত্তুন তো আর এই অত্যাচার সইজ্য নঅর, কিছু এক্কান গরো না। সৃষ্টি জগৎ ইতারার অত্যাচার, অন্যায়, জুলুম দেহিয়েরে রবের দরবারত ফরিয়াদ গরেদ্দে, আল্লাহ, কিছু এক্কান গরো না। বেক সৃষ্টির দোয়া কবুল গরিয়েরে সমস্ত অন্যায়রে মিটাই দিবার লাই, জুলুমরে ধ্বংস গরি দিবার লাই আল্লায় যিবারে দুনিয়াত ফাটাইয়ে, ইবাই অনরার নবী রহমাতুল্লিল আলামিন। সুবহানাল্লাহ। আল্লাহু আকবার। যেই সমাজর মাইনষে মাইয়াফুয়া অক্কলরে হইতো দে খেলনার বস্তু, ব্যবহারর বস্তু, যেই সমাজর মাইনষে মাইয়াফুয়া অক্কলরে মনে গইত্তো দে অভিশাপ, যে সমাজর মাইনষে মা অক্কলরে বিন্দু ফরিমাণ সম্মান ন দিতো, যে সমাজর মাইনষে মাইয়াফুয়া অক্কলরে টিস্যু পেপারত্তুন হারাপ ভাবে ব্যবহার গইত্তো, ওই সমাজর মইধ্যে অনর আঁর নবী রহমাতুল্লিল আলামিন আইয়েরে হঠাৎ গরি একবার হদ্দে, যার ঘরত উগ্গুয়া মাইয়াফুয়া, তাল্লাই এক্কান জান্নাত। সুবহানাল্লাহ, জোরে হন ফরিবো। যার ঘরত উগ্গুয়া মাইয়াফুয়া, তাল্লাই উগ্গুয়া জান্নাত। যার ঘরত দুয়া মাইয়াফুয়া, তাল্লাই দুয়ান জান্নাত। যার ঘরত তিন্না মাইয়াফুয়া, আঁর নবী হদ্দে, জান্নাতর মইধ্যে তাল্লাই ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে, ইল্লে গরি তাইবো দে। ও আঁর নবী হদ্দে, যেত্তে মাইয়াফুয়া ইবা তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আরেক্কানা জোরে। নবীয়ে হদ্দে, মাইয়াফুয়া ইবা যেত্তে তোঁয়ার মা, ইবার ঠেঙর তলে তোঁয়ার জান্নাত। আর মাইয়াফুয়া ইবা যেত্তে তোঁয়ার বউ, ইবা তোঁয়ার পৃথিবীর শ্রেষ্ঠ বন্ধু। এক সময় মনে গইত্তো দে যে মাইয়াফুয়া উনরে হারাপ, নবী আইয়েরে উনরে এক্কেবারে সম্মানত তুলি দিয়ে। আরেক্কানা জোরে। আরেক্কানা জোরে। যারা ইতিহাসে অধ্যয়ন গইজ্জে তারা জানে কিছুটা। নবী আইবার আগে ইতারা এন যারগো যারগো আছিল দি, কুজের আর কুজের আছিল দি, সামান্য হতা লইয়েরে হইজ্জা বাজিতো। হইজ্জা মানে আঁরার হইজ্জা ইবা ন। বুইজ্জো? আঁরা যিবা হইজ্জা গরি, ইবা ন। তলোয়ার লইয়েরে নামি যাইতো দে। ইন ন মাতে কারে বা। ইতারা হইজ্জা গইত্তো দে কি দি? তলোয়ার দি। একদিনে শেষ ন অইতো। 30 বছর, 40 বছর, 50 বছর শুধু হইজ্জা চইলতো দে। কাহিনী হওয়ান? জোরে হন, কাহিনী হওয়ান? ওই এক্কান সামান্য কাহিনী ইয়ান লইয়েরে এব্বেরে দিনর ফর দিন, বছরর ফর বছর হইজ্জা গইত্তো। আঁর নবী আইয়েরে এই দলরে মিলাই দিয়ে। আরেক্কানা জোরে হন না। আরেক্কানা চিল্লাই হন সুবহানাল্লাহ। তইলে নবী আইস্যে দে কিল্লাই, মারামারি লাগাইবাল্লাই নাকি মিটাইবাল্লাই? আজি এই নবীর উম্মত অইয়েরে আঁরা মারামারি কা গরির? তার মানে আঁরা বুঝিত ন ফারি আসলে। আঁরা ইসলামরত্তুন আবার নিজর হতারে বেশি গুরুত্ব দি। মাতো না বাজি। ইসলামর আইনত্তুন বর হনো হনো জাগাত আঁরা নিজর মনরে বেশি গুরুত্ব দি, যার হারণে নিজরগান বাজাই রাইবাল্লা বুলি আঁরা বেগ্গিন গরি। ইসলাম ধ্বংস অই যার গই দে, নষ্ট অই যার গই দে, ইন আঁরাত্তুন মাথাত নাই, হতা হন ঠিক কি না? আল্লাহর ওয়াস্তে এক্কানা বুঝিবার চেষ্টা গরিবেন। রব্বে করিমে হদ্দে, قد أفلح من زكاها, যে নিজরে ফবিত্র গরিত ফাইজ্যি, যার অন্তর ফবিত্র গরিত ফাইজ্যি, ও মরদ ফোয়া, ও মাইয়াফোয়া, ও ফুরুষ, ও নারী, যার মন ফবিত্র অইয়্যে, তার মন যদি ফবিত্র গরিয়েরে ইতে হবরত থাইত ফারে, জগতর মাইনষে তোঁয়াল্লাই অন্ধকার উগ্গা কবর খনন গরিবো, তোঁয়ারে এন্ডে রাই দিবো, মেডি দঅনর ফরে আলো অইবো, আঁধার অই যাইবো। কিন্তু তোঁয়ার অন্তরর মইধ্যে যদি নূর থাকে, অন্তরগান যদি ফরিষ্কার থাকে, ওই কলবত্তুন নূর বাইর অইয়েরে হবর ইগো আলোকিত বানাই ফেলাইবো। সুবহানাল্লাহ। আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। এবার অনর ইচ্ছে, অনর ব্যক্তিগত স্বাধীনতা, অনে কি হবর আঁধার বানাইবেন নাকি আলো বানাইবেন, ইন অনর ব্যাপার। যদি আঁধার বানন, যেন মন চায় এন চলন, বাধা নাই। আর যদি হদে না, না, আঁই আঁধারত ডর লাগে, থাইতাম ন, তইলে হবর ইবে লাইট জ্বলন ফরিবো। মরিবার আগে ইতারে হদ্দে, ওডো, অ ফুত, তুই আঁর হবরর মইধ্যে তিন্ন হোল্ডার লাগাই দিস। তিন্ন? অ বা কিল্লে, অ মা কিল্লে? হদ্দে আঁই আঁধারত থাইত ন ফারি দে ন জানস? তো হোল্ডার তো লাগাই দিলাম, ভালা হতা। লাইট ইবে ফিউজ অই গেলে তে কেন গইজ্জুম? আঁই কি হইলাম? জান্নাতত যন কঠিন ন, সহজ। শুধু সিস্টেমমান জানন ফরেদ্দে। সুবহানাল্লাহ। এবার টোটাল বিষয় ইয়ান আঁই এক জাগাত গইল্লে, এহন অনারা নিজেরাই হইবেন দে মাইল্লে ফিরের হাম ইল্লে সহজ, কিন্তু এত কঠিন কা মনে গইল্লাম? আচ্ছা, আঁই অনারাত্তুন এক্কান প্রশ্ন গরি, আঁরা এহন বেগ্গুন দুনিয়াত আছি, এক সময় যাইয়ুম দে হন্ডে? এই তো মাশাআল্লাহ, এক্কানা জোরে হন না, হন্ডে? হবরত্তুন উইট্টুম দে হন্ডে? হাশরত। হাশরর মইধ্যে আল্লাহর দয়ায় যদি হনো রহম ফার ফাই যাই, যাইয়ুম দে হন্ডে? জান্নাতত। হন্ডে? আরো জোরে হন, হন্ডে? জান্নাতর ফর আর কিছু আছে না বদ্দা? তইলে আঁরার গাড়ির শেষ স্টেশনর নাম অইলদে জান্নাত। আঁরা আইস্যি হত্তুন, ইয়ান এক্কানা জানন দরহার তো। এবার গাড়িয়ান ব্যাক গিয়ারত লাগো। দুনিয়াত আইবার আগে অনর দাঁই আছিলাম দে আম্মার। ওয়া মার ফেডত যারা আছিলে তারা হ, আর যারা ডাউনলোড অইয়্যে ইতারা চুপ গরি থাহ। মার ফেডত যারা আছে ইতারা একবার হ, আঁরা হন্ডে আছিলাম? মার ফেডত। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে বাফর, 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 আরো জোরে বাফর। ওয়া যারা বিয়া ন গরো, তোঁয়ার ফোয়া হন্ডে হইত ফারো নি? রাতি ঘুম যাইবার সময় একবার একবার আদর গরি দিও। ইয়া হদ্দে হুজুর কিল্লা জ্বালা বালাই দিতে লাগবো, আঁর বাফরে হইদ্দে বিয়া গরে দিবে, তো বিয়া ন গরার ইয়া। মার ফেডত আইবার আগে অনর দাঁই আছিলাম দে আব্বার ফিডুত। আব্বার ফিডুত আইবার আগে অনর দাঁই আছিলাম দে রুহ জগতত। আওয়াজ ইবা মনে আরেক্কানা বড় অইত ফারে। তইলে আঁরার জীবন গাড়ি, আঁর অনর, আঁরা বেগ্গুনর জীবন গাড়ি শুরু অইয়্যে দে রুহ জগতত্তুন। শেষ অইবো দে জান্নাতত। মাঝখানে আর হনো বিরতি? এই হতা এক্কানা বুঝিবেন, মাঝখানে হনো বিরতি, মাঝখানে হনো ডেস্ট্রয়, মাঝখানে হনো ফিনিশ নাই। শুরু রুহ জগৎ, শেষ জান্নাতত। সুবহানাল্লাহ। তো দুনিয়াত্তুন হবরত যাইয়ুম they in কেন? অ বদ্দা, রুহ জগতত্তুন বাফর ফিডত আইস্যো যেন, বাফর ফিডত্তুন মার ফেডত আইস্যো যেন, মার ফেডত্তুন দুনিয়াত আইস্যো যেন, দুনিয়াত্তুন হবরত যাইবো দে এন। গাড়ি কি থামি থাইক্কে না চলের? সত্যি গরি হন না, গাড়ি কি থামি থাইক্কে না চলের? গাড়ি চলমান আছে, ইবা স্টপ নাই। ইবা জান্নাতত।